有人管你食無？哎，這个八和尚開个腹予看空殼，所以知講無通食。特別過了十二點了，過了十二點和尚袂使食了，所以講哎呀，反正今日你來的點聲過十二點了，無通食。明仔你會來我，我欲予食。按這个八身的和尚就按怎講，我人真正濟。伊講不要緊，做你來，按做你來了，伊講好，啊，做這你來，你來來。And then 伊這个八和尚講，我人一千个。And 你看伊一个芳細查某爾爾，伊一下爾就接受，一千个做你來，我會曉拍算。And 這个筆濟佛就知講，這个查某真正福氣的人，所以用飛轉去。講予閣一个只，在攏總別个和尚講，這个會請一千个。按這个查某就入去到彼个甘榜啊，這邊閣有一千个啲芳細查某，按這个查埔人是做頭人佇遐邊，所以這个查某佮彼查埔人就出來講，逐逐人就欲出來布施，按你你看一千間飯佮三配，按呢佇予，按呢明仔有影有一千个來，一千个來了，伊人接受。在接受了後啊，佛教的點聲就差不多6月14。伊講反正就按呢呢，有人這6月15就受這个高沙，高沙是落雨天的點聲，你毋使倒轉去，你蹛這邊3個月，我人逐逐人予你蹛。咱這和尚接受，接受了按呢就按怎做，紅者就叫這攏總的一家一家，有人去站這个竹叢起厝囝，哎，你欲看厝囝就大，你去看我後尾這間厝囝四跤機佮八跤機，這个閣是放的，伊人敢若是阿達的，欸，這个毋是阿達，伊人做四个人的的的叢。按呢做一个厝囝，予逐个和尚蹛。按一人管一个和尚，一千人管一千个和尚，所以這个福氣啊，蹛佇彼个甘榜，所以今日佛佛行這个佛法來到這這邊啊，我人來傳來傳這个，就是講啊，傳這个正教，你對了佛的加持。所以我人本是這个6月15，我受高沙，過了這9月15，特別他那是八月幾呢？是無？八月幾？哎，你咱5月是閏月，哎，這个若是無算閏月，他那是九月幾了。所以他那我人受這个沙，過了後我人送袈裟，所以今日個人是送袈裟。所以你知無？若是過了3月日啊，逐逐人啊，定著欲送一束的袈裟予一个和尚，按一千人一千个袈裟，一千个和尚有了。所以這个甘榜的人啊，一千个啊，一人顧一個和尚，逐逐去煮。啊，你毋使講煮得特別特別好好的，你若是食啥物菜，你較去一杯奶，你較去一盤，你予咧和尚，這个是正確布施。布施3月日，伊逐逐日伊食啥物，伊煮啥物，伊予咧和尚食物。過了三月日，逐逐人送一條袈裟。按這个袈裟毋是家己仔的袈裟，因為筆政府的點聲無這个家己仔的袈裟，伊是叫做拍拔的袈裟。所以今日咱這邊是講拍拔的袈裟。所以送了這个3月日後，一人趁一束的袈裟，攏總一千個飛飛去印度大山。And then 這个一千个啊，因為有送了這个拍拔的袈裟，伊人攏總一千個出世佇天頂。And 人講結好緣，查埔人歡喜，查某人大煮。And then 三月日伊直予咧和尚食，and then 三月日伊人予了這袈裟，伊人結好緣，and then 結好緣啊，後過你欲出世，尪姐雙雙，拄著呢，你毋捌這查某，你看著呢，你愛伊，伊本看著你，伊愛你，這个紅毛講 love at first sight，因緣和合生起來。所以今日你人若是有了尪姐白白來，我恭喜你人，後過本是欲尪姐一對一對，按呢你去去結好緣。所以你知無伊人蹛佇天頂啊，真正久，佮尾來這釋迦牟尼佛來出世做悉達多太子，這个一千个攏總來出世佇印度北邊位真正寒的所在，這个做頭的做王，伊的寶做這个啊王娘。按呢你欲送跤勢，這个王娘閣真正來路者，伊欲送咧跤勢時啊，伊討共這个筆濟佛，伊講 Bhante Bhante，今日我送你一蕊的花，and 這个花是叫做 Anoja flower。Tapi 我欲叫我講啥物花我袂曉，tapi 真正媠的花。伊講啊，Bhante，今日我送你一蕊花，我希望講後過我欲出世，像佮這个花按呢媠，and then 我閣愛我的名叫做 Anoja。了這個年筆濟佛來，啊是咱的這釋迦牟尼佛來出世，有影有影伊做王娘，and 有影有影伊名做 Anoja。媠像佮咧花，若是欲講按怎媠，伊像佮布魯按呢媠，佮白按呢是忘了真正久真正媠。所以這个頭一項就是伊送了這跤勢，伊來做 Anoja。Tapi 這个人啊，伊一暝恬恬愛做好，這个查某佮伊查埔愛做好。等阿婆來出世，閣做這个王的時，伊有較早一時啊，伊本有做一个好額人了。本是尪姐佇交緣，我實在講予你聽，因緣和合，一時尪公了，查某本尪公伊做仙女了，噗來出世，出世後尾別个囝，本是好額人，好額人，本是佇交緣相像按呢樣。And then 伊人本起尪，and 將將這個我講予你聽，這个尪是倒落來，這个尪啊，舊年捌你才起，and 今年你看好了，按呢緊，啥物事？按呢逐逐人熱心，所以今日這个起這个尪啊，本是女人會用力來賺這个，我一點錢本無，咱今日趁著一个尪一個水，這个功勞是女人的。Tapi 女人若是𠢕的人啊，女人較雜雜來聽聽佛理，了若是講聽了明白，你就假落，甲你無對，啥歹性地愈假，貪心愈假，抑是你戇想愈假，假甲你搞個清氣，結果我希望女人會超出苦海真正緊。所以今日咱來講這个 Anoja 佮伊的查埔人，佮彼个一千个，一人管一身，一人管一身，and 這个伊的一千个攏總來做伊的 minister 部長來攏總，and 這个 Anoja 佮伊查埔人是做王，and 伊人真正親，因為伊人白白做，所以其他落啊，這王食啥物，部長本通食啥物。所以這个就是講結好緣，你若是佇布施上按呢物件，你逐逐過本是食真正閒，穿真正 special，and then 你大是王宮王宮，and then 你破病，佮你有鐳，你有王娘，出去甲苦毒你，無人敢苦毒你。所以這个就是四項。這个四項 Buddha 講啊，應該咱今日來出世做人，咱若是𠢕的人，咱希望這个四項欲完全圓滿。四項是啥物啊？愛食差不多好，毋通講恬恬食臭酸飯。第二項，穿愛贏人，愛媠愛蝦米，愛媠本是面型本愛媠，身軀本敢穿。金器本金當當，and 這个攏總對佇布施加持是兩項。第三項，咱希望講咱來出世啊，有一个厝頂通蹛，毋通講恬恬一一日共少年佮老恬恬蹛阿搭厝，一到落雨就舉砧板砸砸來砸去，砸來砸去，所以這个就是歹命佇這个。所以這个四項啊，食穿蹛按破病。真正來咯，這他那你人少年破病，人毋知，特別你來老了，你破病時啊，你欲食烏雞，你欲食啥物，你發一聲呢，逐逐人提予你。你若是無福氣啊，你發一聲，好之後烏雞落好，哎，你看你查某人死夭壽，一日敢老作亂我爾爾，你不要家去拋啊！這个是當話對無福氣啊，所以這个四項阿摩話講，basic needs，逐逐人總要愛食穿蹛，佮你破病有人顧你。按這个對佇倒落來，對這个大布，這个大項的布施，這大項布施，頭前我寫。所以今日啊，伊來，伊就來出世做王佮王娘。伊本來善見識，因為伊去布施的點聲，伊希望伊討佮，佛教的是伊討，伊講我今日會曉做好，這个功德斗跤手，予我快快跳出苦海。苦海是啥物啊？生老病死，死了又閣生老病死，因你知生的時誠艱苦，老的時直直艱苦。我舊時啊，會爬懸爬低，睇下我袂爬懸爬低。老病呢，你知知有直直著心病，連記憶攏無去了，戇戇呆呆。睇下我養起來好起來，這就是啥物啊？生老病，病誠艱苦。按呢欲死的時，你知有的人真正艱苦死，你通欲看，會死袂死，你舉鼻舉咧手踮咧鼻孔，莫予喘氣，你看，結甲面紅紅，真正艱苦。做生老病死，死了閣著出世，按呢你知無？佛祖講，共共摕咧目油，當時你好的時啊，抽起咧目油啊，較濟過全世界的水。啊，你若是聽這句話，你會驚。所以今日啊，就是講啊，伊這个兩个紅者，佮這个一千人，佮了攏總是下這个願，予我快快跳出苦海。所以這个王娘佮這个啊，逐逐日佇揣人，伊做王啊，出陣若是講蹛佇伊會來到伊个該子的國間的位啊，伊就就問佗落來，按呢伊就問講，你國間有啥物物件閣了無？特別這个正正伊是欲揣啥物啊？伊欲揣看世間有出佛無？因為伊下了這个願，所以逐月叫了無，人講無啦，我人的我人的旁邊的所在差不多啦，做生意會使啦。了有啥物物件過樣，無人會曉講。特別有一日啊，這个牛車的人啊，啊，這裡有成百頂的牛車過佇街路，and then 這个王看著，哦，這个一陣的人客來過佇街路，and then 這王叫這个人客入去王宮，and 入去王宮了，伊講你人蹛佗落來，and 這个和尚家己講，我人蹛佇舍衛國，舍衛國有啥物特別無？伊講有了，有特別的物件，啥物物件？咱伊就來講，世間有出佛了，這个聽著佛爾爾，伊會感覺浮起來像啊雞母皮長的上高，這个就是落來，because 伊下按呢願，伊就聽著佛的名，啥物話攏講佛來出世，佛來出世咩？是，佛來出世咩？是。按伊雞母皮長，伊歡喜甲過頭，按就按呢來伊寫。一个和尚啊，一个咧咧，一个人伊予一百千，一百千，一百千是真正大鐳，你知會點寫？按咱講閣啥物特別無？伊講佛法有，佛法呢，佛的教示真正濟了。按咱伊講予一百千，按咱閣啥物無？伊講佛經真正濟了。所以這个啊，佛法經啊，伊送了300千。300千了啊，伊一會講予伊部長聽，佛有了，佛法有了，佛證有了，我欲出家，and 伊的徒弟較了講講我欲出家，and 就按呢爾爾，蹛佇遐邊啊，較了歡賀，我的家伙予你，予我的某，我的家伙予我的某，and then 伊講予伊，伊講予這個人聽，這條單呢，你行去講予我的某聽，伊看了這個單，伊明白。了就按呢，這個一千个查埔啊，就按呢來就坐馬就直直去啊，按呢去到200幾支樹，按這個知無一个馬去行的時啊，直直行，無蝦米想，逐日想講我欲去見佛，我欲去見佛，到甲這个所在有一个港。按這個港毋是像這个魯人的港，這个港是大港，恆河港，Ganges River。按咱一看，慘，到甲彼邊暗暝，按怎做？閣無船，閣一千个，按怎做？特別這個人的心力太強，三擺伊的雞母皮會長，入面啥？伊的心力太強。伊講，我的心是欲去見佛，若是我有福氣啊，這个港予我行過。and 逐逐隻馬一千隻馬攏總過，所以這个是頭一个神動力，and 這个神動力對佇走落來，and 伊故事伊下了這个願講，別日我欲跳出苦海，and 這个苦海的點聲差不多到了，所以到到咧點聲，伊的情形有，伊有些神動力，伊過這个水。過了三个水啊，三个大條港啊，這个恆河的這个港啊，過了後，佛蹛佇樹叢跤佇等待。啊，這个4點早早起的時候，佛爬起來就知講今日這个甲賓仔會來，啊，咱伊調佇用神動力蹛佇樹叢跤，咱伊出個光。咱這个人猶未到呢，伊看著這个光，伊講這个光啊，毋是世間的光，這个人，這這這个就是講啊，一个真正得道的人，所以去到咧光啊，伊看著這个和尚，這按呢，伊家己知，毋使人講，伊就跪落去，伊講：Bhante，Bhante，今日我人來為你，我人欲做你徒弟，啊，咱負責教伊講經，這講經了後啊，逐逐咧成了一個羅漢，這成了一個羅漢啊，佛啊，閣聽伊聽講經了後啊，這个一千个講啊，佛世尊，我人欲做出家做和尚哦。因為這个一千个有了送袈裟，佛用手去伸出，伸出來伊講兩句話：エヒ比庫，エヒ比庫，起來比庫。就按呢啦，伊穿的衫褲變做袈裟，按這个佛的點聲，信心佛接來來出家來來出家成佛了後，真正這和尚伊用手伸衫褲家己變，這个就是是叫做エヒ比庫パパ遮，伊出家因為出了神動力，所以這个一千个穿了袈裟了，蹛佇佛的位。毋拄蹛佇前邊王宮的位，伊的某甲了去聽台按怎9點聲，我的查埔人甲了閣無轉來，逐逐咧本聽台一千个查某佇聽台一千个查埔攏總聽啊，無轉來，按過來這个啥物國的這個牛車的人，舉這個被去予咧安怎遮看，這安怎遮一看，哎喲，我的查埔人去見佛。And then 伊講，你蝦米事你來？伊講，你查埔人叫我來講，予你知，講伊人去見佛。And then 伊講有蝦米特別？And 這邊這查某就聽著講啊，佛有了，有佛有佛法，閣有佛證。And 這个查某啊，這下啊，本是上甲咱的彼个查埔人，伊的雞毛皮長。伊若都感動著伊的心，and 就按呢來講，我人本欲來去見佛，and 就按呢啊，伊無予一人100千，伊予300千，閣較大量，and 咱攏總按怎做，叫一千頂的白車攏總對去，就按呢爾就去去，去了本是到較這个港，按你看伊人聖經說的是，這个阿諾遮就講啊，我人來一路是欲見佛，按怎樣本我人欲去甲到，無論講有船無船，若是講我有福氣通見佛，這个港上啊一個街路，所以伊人過這个三个港，本是用神通力過。過了後，看著這个佛的像的這光，伊知講佛佇佇遐邊。特別伊欲去的時啊，佛用神通力含去這查埔，因為真正濟查查某，伊來看著彼查埔人出家做和尚，決定伊漸漸想查埔人，閣欲做做王娘，查埔人做王娘，佛含起來莫予伊看，莫予伊看了佛，伊人來跪佛。了問講我查埔人，佮了攏總有無？伊講有。了伊無講大路，伊含起來。咱佛講經，啊，這條經佛講啊，今日咱來出世，咱會種子，今日咱來會曉來出世做人，咱前世有做好。特別今日好，你看批評甲別人，有的好較好，有的好較輸。所以在佇世間，有的人食目油較濟，有的人食目油較少，有的人無食目油，恬恬笑；有的人恬恬哭。這个計了是對佇佗落對布施出來。但但是我有加點講這个經人聽。啊，閣講了布施，五律戒，and 戒律善，and 佛教了這个三項，這个查某攏總成一果羅漢。就成一果羅漢啊！查某或者就成一果羅漢伊人知，佛用神通力開，一个一个看著伊个查埔人佮咧做和尚。特別佛佇講經予這查某啊，這个查埔啊，後尾某看無著啊，伊聽佛經，伊人成了四果羅漢。按怎按呢咩？就是伊有時佇做好的點聲，伊人下願。我的功德欲鬥跤手，予我跳出苦海。真正濟人袂曉，真正濟人講啊！哎喲，我布施好好，後過我欲出世，我欲真正媠。啊，咱你真正媠，若是查某過頭媠，你知啊？一个查某啦，兩千个查某欲討伊，你算看你查某有穿無穿？兩千个查埔佇討我，我毋知欲交𪜶佗落一个，所以有的有的人袂曉下願，真毋對。有的人講我欲下願，後過欲出世真正大富翁。特別你想話大富翁，你會蹛佇街路邊跍落去食炒粿條未？你著 bodyguard 佮了佇顧你，所以你看，毋是講好，你問看真正好額的人啊，你問看，鐳會做你快樂未？你看 Onassis 啊，Onassis 啊，是毋是叫做啊 Greek 的人啊？伊是全世界真正有鐳尊王來，啊，你問看伊有錢無？伊無。啊，咱你真正媠，若是查某過頭媠，你知啊？一個查某啦，兩千个查埔欲討伊，你算看你查某有穿無穿？兩千个查埔佇討我，我毋知欲交𪜶佗落一个，所以有的有的人袂曉下願，真毋對。有的人講我欲下願，後過欲出世真正大富翁。特別你想話大富翁，你會蹛佇街路邊跍落去食炒粿條未？你著 bodyguard 佮了佇顧你，所以你看，毋是講好，你問看真正好額的人啊，你問看，鐳會做你快樂未？你看 Onassis 啊，Onassis 啊，是毋是叫做啊 Greek 的人啊？伊是全世界真正有鐳尊王來，啊，你問看伊有錢無？伊無錢。啊，你看伊是 Christian 來，特別蹛佇个大廳，伊下一個 Buddha image。啊，咱啥物事伊愛看 Buddha image？啊，恁 Buddha 講啊，來出世是來擔苦。了有一半時做生意的時，徛佇咧佛的面前，啊，咱你看佛徛咧講，世間是苦，世間是苦。特別你想看，好額人共按呢，multi-millionaire，按怎會講世間是苦？所以你來看，你若是無鐳，人看出親子，我變2 million、3 million。咱你看，差不多像個咱按呢，咱是菜市的人，按怎菜市啊？咱也無講真正巧，咱也無講真正富，咱揀食粿條，咱去跍佇街路邊，跍落去會通食。你想好額人會通跍佇街路邊食粿條？袂，伊欲食粿條，阮就 bodyguard 去顧伊。按呢若一塊摩托啊，衝 brake 啦啦，bodyguard 變變了。所以你看無真正歹命，做 Buddha 講按呢。所以這个查某啊，今日尾來，啊，去聽經了，伊人攏總出家做和尚，嗯，過無偌久呢，無幾禮拜呢，攏總查埔查某跳出這个苦海，哦，伊坐禪共伊看著明白，啥物叫做涅槃。嗯，正正涅槃我講予你聽，無汝佮無我，佮無汝佮無我，無我了，你恬恬買啥物物件，啥物物件你欲賣，你要放。你阮是放啊，這有款的穿啊，是正正真正穿的物件。你來想個世間的穿佮這个仙路的穿啊，無相。世間的穿啊，伊做你跳像個 monkey 按呢啊，monkey 你知隻狗。今日我加加講予人聽，你著 social welfare 2 million 啊，著投標啦。過無偌久，第二道你本著投標，第三道你本著投標，6 million，6 million 啊！你想看，這个6 million 予你真正快樂無？頭一日快樂啊，第二日快樂，第三日快樂，第二禮拜你趁著一張被內面有千紙，啊，這欲3箍8月共你提20萬。啊，等閣過幾日，閣一个空白，閣欲提幾十萬。不了的時候，你佇病頭殼無著都好啊，佇著了一个講欲收拾我命，彼个欲收拾我命。所以你看無世間敢了是一個真正苦。所以每个人一个敢了趁了這个四果羅漢啊，這个兩个就是講伊人有時下了送這个袈裟，下這個願。了今日啊，佛講啊，今日咱來出世做人，咱欲預備幾項？預備啥物啊？頭一項，咱毋通失敗，毋通失敗啥物啊？今日咱做人，咱毋通落較低過人，啥物物件較低過人？我講予聽，頭一項毋通做餓鬼。按怎做餓鬼好無好？我共你講，做餓鬼了啊！有當時伊食屎血痰鼻尿，抑是死人食，伊欲食。所以這个是失敗。閣一回是款失敗咩？伊做禽獸，禽獸做咩？伊是食狗欲食屎，人丟落狗啊，伊欲食，啥物伊欲食。按呢你想呢？無。你看一隻鳥，伊欲食物件，伊捅兩三下，伊看，伊閣捅捅幾下，伊閣看，啥物事啊？冒險，你食我，我食你。咱人啊，你有啥物鐳，你入飯店，你食了，都就話講涼涼無亂，目鳥看欲食，驚這个驚咧。閣失敗啥物？落地獄，按地獄才這130幾个地獄。所以你看 Buddha 講，一个人若是失敗了，伊出世一个地獄，大了五六千年，伊閣死了，閣出世別个地獄，死了閣別个地獄，漸漸地出世佇地獄，真正濟。因為啥物事啊？今日咱來飼囝，你看好，一个囝若是不孝，伊所做的物件，逐逐日你予伊嘛激心，一道激心一道，你就落地獄。明仔閣激心，伊閣落地獄。喙講阿媽，你愛大大，你欲大，你出來三道，這个本是地獄。我頭先講，欺負伊嘛，莫予伊食這個，莫予伊飽食這個，莫飽食彼个。因為伊有個了，伊甘願甘願大開大啉大亂做，and 這个攏總啥物啊？地獄地獄地獄，所以佛陀講啊，今日若是一個人失敗啊，伊愛落這个四个苦的所在。地獄、禽獸、餓鬼、妖精、妖怪，and 大著偌久啊？大著就是講啊，decillion，decillion 就是啥物啊？一個億空空空空60個空啊，大佇下底，會啥物啊？有當時叫做火獸啊。做地獄2000年，萬了過第二點，過地獄，別个地獄，過別个地獄，過別个地獄。有當時做餓鬼，有當時閣落地獄，有當時做禽獸，有當時閣落地獄，按呢佇起過來。所以說來出世做人這半時，結果我是賊頭拍槍人，我今日拍槍人這半時，我看著我的媽，我錫我的媽，阿媽，這擺用菜，予伊媽5000箍，佢一點是做好。啊！這半時啊，你看伊蹛佇地獄，噗！伊來出世做人，共伊蹛佇地獄四百千年啊，伊的款甲了真正來路歹。你共伊講話，伊無理由，亂講無理由，伊是蹛佇遐邊啊，伊袂曉講 what is logic，what is not logic，無了。所以今日啊，世界直直失敗，地獄，禽獸、餓鬼、妖精、妖怪，攏總捌你去啊！捌你講牽80、50分，牽到五十分，免伊講30分，不會去做人，所以趁來來出世的人，very low standard，較低，無理由。and 這个就是佛陀講啊，愛要緊，毋通失敗。and 按怎樣叫做毋通失敗？我教路人講，especially 一般的 auntie 較有回聲，聽好好。毋通貪心，你貪心，你特別愛出世做餓鬼。貪心佮惡毒，你愛落地獄。夜車幾粒幾粒愛咬愛拍，你出世老虎、妖精妖怪。你喙毒，恬恬講，講著人就傷著人，有時你罵你爸母，你罵你哥，罵你嫂，這个你喙真正毒。你欲出世啥物物件？你開喙人死，你也共啥物物件來噴去車？咬著就死，人講頭卜卜，咬著黃頭死足。所以這个敢若啥物啊？character 來，character 真頂來。今日你看人啦，會惡毒啊，有當時啊，伊會傷看伊家己查某囝。and 這个是啥物物件來？這佛陀講，哇哇！你看伊的款就是叫做禽獸的款。禽獸啊，伊飼伊的囝，囝無多久，伊的囝變做伊的某。這啥物禽獸來？所以這个你看，按呢款的人啊，佛陀講，你看伊落按呢款，有的食，這个食，咱出去外面，欸，味足芳啊，無食袂使，閣食。他等過遐邊見閣食，有咧閣食，直直這個毋但毋食，所以這个貪，有的人欲斷氣點聲，我捌看一个解釋，欲斷氣點聲，伊講咬一嚿老肉予我食。咱你看，下落伊喙伊袂薄了，目睭斜斜了，特別伊叮當淡薄，啥物事？伊抹一个物件到佇喙會薄，啊，啥物物件來出世？有物件恬恬薄，做牛做馬，你看伊食是直直食食食食，伊收佇一个腹肚。較頂你看伊牽牛車，你無看著伊食半項，較頂你看伊去抱物件。你講你開食物？頭先的草我食的啊，看下我挖出來來食，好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 。所以貪心無好。性地無好，性地愛予你落地獄，按性地落地獄閣袂要緊啊。若是講你做禽獸，你是野車，看著就是欲咬人，看著是欲咬人。按咱戇笑，真正濟禽獸戇笑，所以這个敢若毋愛做。今日會曉做的物件行動，莫有貪，莫有性地，莫有戇笑。這个三項若是有了啊，你離開世間，上帝衰你出世做人，閣較好你做尪公，閣較好你出世做大梵天王。And 大梵天王伊無查埔，伊無查某，伊攏總查埔。And 你人今日若是做好猶做善，你人本出世查某本出世做查埔，伊無講蹛佇遐邊我愛你，你愛我，無了。And 你這邊啊愛無了，伊六根恬了，and 伊 concentrate 一點集中，集中啊，伊 mind very pure culture develop。所以今日我愛你人就是講啊，你人今日知，Buddha 有教了八項，應該咱今日做人啊，若是會曉𠢕的人啊，做做了這个功德絕對牽成咱出世，莫講這个無，彼个無，這个無，彼个無，真正歹命有的人來出世巧啊！你知有的人歹命，轉來的時我講比紅無比慘啊！錢也無比閣無，他頂下阿囝講：阿爸，我學囡仔無好，爸你才講比無，學囡閣愛，他頂這了，我囝破病，少閣愛老君的淚，比無，學囡無，老君的淚無，閣別項閣無，我的衫褲破，我無人通買個啦，所以一項一項無，這个是對佇倒落來，對前世無布施。所以真正艱苦。所以 Buddha 講啊，布施是你正福。所以他那 Buddha 有教八項，你人應該加減做。所以後過你莫按呢艱苦。And 這个頭一項是送家世，因為有了家世，有了出家人。因為有了出家人，伊若是清氣的人，伊直直教人做好。今日我來教你人，你人會曉做好。你人一日結論只是頭頂，了你人來聽了，這邊聽是安怎講經過就好聽，故事真正濟，咧較頂去到去接媽祖，蝦米，這个敢若毋對咯。所以你聽了你會曉做，會曉做你定著是去出世好的所在。所以頭一項送家世真正要緊，and 送家世會做會蝦米啊？願意會蝦米啊？佛講啊，有了五項，若是人布施啊，伊逐個真正有這个五項真正好。頭一項啊，伊斷火燒，因為今日你會曉布施火燒，火燒有通食，伊嘛你才有命根。今日來政府亂，無半人布施，我袂使去蹛佇灶跤，慘啊！無半人布施，米閣便便我來煮，我人袂使煮，人予我人食。今日我看這个後生這按滴予，我就接受，了我才會使食。他頂到尾一个和尚來，無人食這个物件，伊毋敢食，所以你就予了伊才食。所以逐逐項物件我人食，所以你來食，這个和尚會活，就是按呢，攏人有予伊飼，予伊食。第二項愛穿袈裟，穿了啊袂見笑，穿了啊我才講會見人，穿了我莫莫予傷寒，還是傷熱，還是放假，還是縛殺價，這个改了我這這這是重要的物件五項。第三項啊，咱就欲知，Buddha 講阿有阿有是斷火燒。第二項，煩惱愛出世媠，我有穿物件了，我別你才會出世會見人，才有媠路。阿有煩惱，สุขัง愛快樂，快樂是啥物啊？甲你有福氣啊，你逐逐項有，所以這个是愛逐逐項有，真正歡喜。阿有煩惱สุขัง，別人。你有福氣啊，人驚你，像你來出世啊，有一个地位的人，你一个太子，還是講一个頭家，人真正驚你。佮你無半項，無人睬你，無人驚你，人看衰你，人打你，人罵你，人罵你，這个是攏總是對翹。所以一个人，Buddha 講啊，若是伊會曉布施，布施啥物啊？頭一項這个袈裟。伊愛出世這个五項，斷火燒、媠、真啊阿有啊，sukhaṃ 真正快樂，啥物事別項糟糕，別人有力，and 第五項離開了世間，伊愛出世，做人好額人，若是做尪公，伊會活較久，做頭一項。特別送這个家私是啥物意思啊？真正濟查某愛莊嚴講，我愛出世呢，後過我水閣愛，我敢穿，所以就福氣穿。今日你看有的好額人啊，你叫伊穿一塊布啊，100步200箍，100步200箍，我嘛哪敢穿？特別是 millionaire。啊，這个就是講啊，伊著青驚，伊驚，這个是伊無福氣穿。所以佛陀講啊，若是曉布施啊，伊圓滿對稱，伊相顧連話水。and then 伊若是舊年嫁妝，伊阿爸欲予伊的物件，予甲伊三擺伊驚過頭濟。逐逐人都無嫌啊，阿爸你予我煮濟就好，但伊這个啊，感覺你驚。福建的菜來真正濟，你欲叫我講袂使甲會告訴你人起來聽看。所以這个就是頭一項。送家私，第二項，你人今日看真正這有八有這个針線，有剃頭刀，有蝦米？這个是啥物啊？八項我人真正愛用，人欲出家做和尚。And then 到你有了這个八項啊，你知無？咱的提達多太子，伊頭一過來出家的時，就就予伊這个八項。大只暗暝，伊舉刀絞伊頭毛。佛一名 Brahma，吉達吉里，大佇天頂落來，舉一个銅盤予伊，有了這个八項，這八項是啥物啊？一條滿，一條袈裟，一條髮鏡頭的三項，一个褲帶四項，一个八五項，剃頭刀六項，針線七項，淡白水一項八項。這个八項啊，逐逐人欲做和尚就欲用。到會曉做和尚，伊就是欲超出苦海的人，才是對咯。所以兩項，第三項，佛陀講啊，予了去庵，哎，這邊今日這个庵是女人鬥跤手贊助起甲這个庵，按呢好勢。所以女人的功勞真正濟三項。第四項有當時 saṅkhika dāna，saṅkhika dāna 是啥物啊？布施鳥食，今日當中女人摕120箍。伊人的錢本有佇這鳥食的財來，了有剩加減，攏總欲起彼个庵，看那女人看佇咧江邊佇起，這个本是佇女人的錢，蹛佇這邊120箍的財來，所以人這四項有了，五項欲傳經，女人聽了愛教囝，了有的查某較明白的教阿嬤，毋通話阿嬤暗暗參參，了你就講阿嬤。咱老了看破，毋通這邊咬落，彼邊咬落。阿嬤，你乖乖好好，你欲食啥物講予我聽，我煮予你食。哎，這个過頭老了，煞變囡仔款，你就加減教伊，所以講予伊聽，傳經。了咱的囝歹歹性地，咱阿嬤阿爸的責任就欲教，教了別你才會知。你看我去接人好啊，我教了，人囡仔來聽。會過了2月日，你看幾若張批來寫來講，師安咯，你今日來講經，我帶我的囝去聽，聽了後我的囝變真正好，我寫一條短短的批感謝你。因為真正濟人無講予囝聽，伊毋知講阿嬤咱袂使講，阿嬤咱就欲講好話，伊人無明白，they don't understand。你就欲教教了，伊人會過來會變。特別有的真正咱你煮教伊煮賣，或者你講予我聽，了招伊來，我慢慢寫予伊聽。所以這个就是講啊，愛傳經是第五項，第六項有的人，像甲有的人啊，伊好額人，伊欲離開世間，伊有當時啊，這款的地伊人賣，伊人予庵。啥物事啊？把這个庵慢慢伊會傳加一間加一間。特別庵若是起庵，就欲教人起庵，欲予人留作留作來看，留作留作來看來寫，毋是按呢對。佛的教示就是講啊，起暗欲教人做好，啊，汝人聽聽了，汝人變，汝人別日是做好的人。所以這个就是講啊，第六項、第七項啊，汝人欲看，人一起佛心，你鬥跤手，所以誠濟啊，就有人講，哎呀，我人欲起，我人欲買一新的佛較大身，這个小事我人欲做較大，彼个是汝人的事，毋是我的事。哎，這个一个小小的新聞交易了，特別汝人想欲做較大，是汝人的事，毋是我的事。我欲教汝人會曉變甲三擺乖，歹的人變做乖，歹性格變無性格，這个是結果汝人去。咱第八項，你看有當時啊，街路道路人無無水，人烏井。特別我聽講馬來西亞你袂使四山烏井，伊人無予你。特別你去看印度佮邦加拉德看無井通，無井啊，啥物欲挖一个井啊？好個人講啊，這邊挖一个井，彼邊挖一個井，人行過人會長會，人會啉水。咱邊無水泉，像咱這邊水泉無個了。所以這个八項啊，就是叫做大的功德。哎，汝人來會曉做，汝人做。要對佛證，按怎對佛證？因為這个肥地，若是這个和尚伊提了鐳了做啥物物件，伊去買 TV 啦，伊去大𨑨迌這个彼个啊，還是去 supermarket 這个按呢個了，咱知佛無教汝佇大 supermarket 大買這个大買彼个，啊，這个和尚愛四項，食穿大佮伊破病，著這个四項。所以汝來看這个物件，遮去東盤按呢坐，汝人本來會使問我，是按怎啊？汝一个人，你提甲147个家私，汝按怎開？汝按怎揣？你一日換一條是無？這个我欲講話，汝人知。真正濟，你看逐逐個和尚來，你看明仔載閣一个兩个斯里蘭卡來，伊人欲轉的點聲，我開我的 store room。你買啥物物件落去？因為蹛佇印度、蹛佇斯里蘭卡、蹛佇邦加拉德什、蹛佇burma，有的真正巧，按巧了啊！伊若逐過來的時，我人講，你買遮濟落去，做話和尚有時提咗十幾條、十幾條，我人分這個物件予汝人。所以這个就是講啊，毋愛講一句予汝人予的，佮汝人的功德有，予人去揣。我若是修，我講你聽，一年、兩年、第三年成功了，第四年就頂落300通了。你來予汝人開咗百幾箍，了我較轉去頂落三百通，那麼那麼我變就落地獄去。所以這个物件我欲講予人聽。等有當時你看我人啊，你若是知啊，我蹛佇彌陀寺啊，我佇開真啊濟，蹛佇邦加拉德上，我人逐幾行。一年寄三四千箍，昨暝啊，我才看著一个斯里蘭卡是個禪人，伊這邊離開彼邊了去，彼邊無人贊助伊，逐逐月我佇寄鐳予伊，有時寄著500，有時1000，所以真正濟按呢哦。你汝來去印度，有一个 Doctor Rastapur，伊彼邊佇看著佛出世的所在，伊蹛彼邊是做一个博士，and 逐逐年我攏有寄鐳予伊，and 這个鐳是我，毋是我的，是汝人，所以我逐過予的時，我講是 devotees of Suwano，Suwano 的佛友，Suwano 的佛友，所以這个功德是汝人，所以後過這个物件，讚汝人快快，直直出世，直直快樂，又直直做，直直搞，結尾欲跳出這个苦海。所以到這邊我講予人聽。他那時差不多欲加三二十點，汝人猶未變了捌的時，愛變了捌。了捌的時，汝人下想好好，你毋通講四散下。了，這个毋通講，哭哭哭，這个，哎呀，這个鹽較半死，哭來哭去，哭來哭去，這个較無好看。後過你出世啊，無使有真正媠特別。你知有的查某伊蹛佇厝內啊，你會知伊蹛佇厝內，規个厝單單空空清空空，粗魯款。特別有的查某蹛佇厝啊，規日有佇厝，你毋知有佇厝啊！伊踮伊行阮大店，踮伊蝦米大店了，伊無將來無將去，這个是優秀的人。所以你人的暑假，你人欲做錯咯，你做你做，特別你哭來佮哭去，這是你人兼。了第二項，欲捌的點啥？頭咧加勢，哎，頭咧這个鞋，真正濟有的人無鞋做你想講較失禮。今日你看有的人啥物事啊？伊會曉有禮貌，伊愛出示觀點。了你今日人無要無緊，你愛出示較較較較努力的人。所以較濟你人去布施，啊，閣布施了後，回向來，了回向來，了你人討五戒。也是講，看哪你袂本我會予你這个五戒，咱是較定，特別我時候較定才來予這啊，為了。啊啊！閣修這个五戒了後，咱就啊就 after 把咧送這个家洗是差不多和尚食飽。我人和尚食，你人本出去外面食，食了較欲快快，佮人佮人送。但是佮人佮人送，我真正愛講，你人顧你人的盤，啊，你人會記攏咧好咩？毋通講我毋知，我毋知。按一百幾個，逐逐咧講毋知，就去開冊開到半死。我做我真正謹慎啊！伊講我名阿狗，了講姓啥物啊？阿狗啊，姓陳啊。了去揣阿狗，伊無係阿狗，伊係廖阿廖阿啥物阿阿全，廖世全。特別伊係報名毋對，這个毋對，所以有當時啊，予我人頭殼疼，揣來揣去揣無。一記錄人路邊，咱讀這个冊時啊，愛莊嚴莊嚴予。閣莊嚴予，莊嚴開，你有當時去予時，閣去想無影無食，不咧買，為了點啥？今日無貪無嗔無痴，我交這个予這个和尚，這个功德斗跤手，予我離開苦海快快，這个就是第一𠢕的人了。欲趁別項免，你這這个就是第一𠢕。所以到這邊我，你人若是猶未捌，去斗捌。就講三無三道，對。哦，就就猶未捌去較捌，較捌呢也飯，了這个飯我人特登起來和尚佮了食。 බුද්ධං සරණං ගච්ඡාමි ධම්මං සරණං ගච්ඡාමි සංඝං සරණං ගච්ඡාමි ဒ ුතියම්පි බුද්ධං සරණං ගච්ඡාමි ဒ ුතියම්පි ධම්මං සරණං ගච්ඡාමි ဒ ුතියම්පි සංඝං සරණං ගච්ඡාමි තතියම්පි බුද්ධං සරණං ගච්ඡාමි තතියම්පි ධම්මං සරණං ගච්ඡාමි තතියම්පි සංඝං සරණං ගච්ඡාමි තිසරණ ගානං පරිපුඤ්ඤං පාණාති පාතා වේරමණී සික්ඛාපදං සමාදියාමි අදින්නාදාන වේරමණී සික්ඛාපදං සමාදියාමි කාමේසු මිච්ඡාචාරා වේරමණී සික්ඛාපදං සමාදියාමි මුසාවාදා වේරමණී සික්ඛාපදං සමාදියාමි सुरमेरय मज्जपमदट्ठाना वेरमणि सिक्खापदं समादियामि。 อิมานิปัญจสิกขาปดานิสมาดิยามิ。